సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. న్యూ సాంగ్ సూపరొచ్చింది. అందరికి నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ని ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన బెల్ ఐకాన్‌ను ఆన్ చేసుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా. సో మీ ఫోటోస్ ఏవైనా ఫోటోస్ కావచ్చు. నేను ఎగ్జాంపుల్‌గా ఈ ఫోటోస్ సెండ్ చేసిండు ఒకతను. ఈ ఫోటోస్‌ని యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ఇలాగే మొత్తం ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో 2 ఫోటోస్ మాత్రమే ఉంటాయి. ఈజీగా చేసుకోవచ్చు. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ఫ్రెండ్స్ ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో దాని తర్వాత సెకండ్ ఫోటో పేస్ట్, మళ్ళీ థర్డ్ ఫోటో పేస్ట్, నాలుగవ ఫోటో పేస్ట్, మళ్ళీ ఐదవ ఫోటో పేస్ట్. మొత్తం 5 ఫోటోస్ పేస్ట్ చేసుకోండి. 5 ఫోటోస్ పేస్ట్ చేసి ఇక్కడ గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో 13 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ ఇలా కంటిన్యూ చేసుకోండి. టైమింగ్ చెప్తా ఆ టైమింగ్ వరకు ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక ఫోటో మిస్ కాకుండా 1 బై 1 టైమింగ్ చెప్తా ఫ్రెండ్స్. ఆ టైమింగ్ వరకు కంటిన్యూగా ఇదే ప్రాసెస్‌లో ఫోటోస్‌ని యాడ్ చేసుకోండి. సో ఇప్పుడు 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ మళ్ళీ లాస్ట్ ఫోటో ఇక్కడ 23 సెకండ్ ఫిక్స్ 23 మిల్లీ సెకండ్ దగ్గర ఈ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. సో ఫ్రెండ్స్ ఇక్కడ 23 మిల్లీ సెకండ్ దగ్గర 23 సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 5 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో ఇప్పుడు కంటిన్యూగా ఎన్ని ఫోటోస్ ఉంటే అన్ని ఫోటోస్‌కి ఒకటే ఎఫెక్ట్ వస్తది. లాస్ట్ వరకు సేమ్ ప్రాసెస్‌లో ఇలాగే ప్రతి ఫోటోని పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఇలా పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో ఇలా కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి దానికి ఇలా యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. సో ఇక్కడ 12 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో యాడ్ చేసి మధ్యలో ఈ ఫోటోస్ గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ నుంచి 23 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఇక్కడ నుంచి లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్ కంటిన్యూగా యాడ్ చేసుకోవాలి. లాస్ట్ వరకు 1 బై 1 చివరి వరకు ఇదే ప్రాసెస్. లాస్ట్ ఇక్కడ 13 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.